ރިވޮލިއުޝަނަރީ ބޮޑުފޮޅުދޫ ޖެނެރޭޝަން ނުވަތަ އާރުބީޖީއަކީ ރަށަށް ބޮޑު ބަދަލެއް ގެނައުމުގެ ވިސްނުމާ ތަސައްވަރާއެކު، 2019 ވަނަ އަހަރު ނިމެންދަނިކޮށް ރަޖިސްޓްރީކޮށް ހަރަކާތްތައް ފެށި ކުލަބެއް. ކްލަބްގެ ހަޔާތުން 4 އަހަރު ފުރި ފަސްވަނަ އަހަރު ގުނަމުންދާއިރު، އެއީ ރާއްޖޭގެ ނިސްބަތުން ވެސް އެންމެ ހަރަކާތްތެރި އެއް ކްލަބް. ކުރު މުއްދަތެއްގެ ތެރޭގަ އާރުބީޖީގެ ދުވެލި ދައްކުވައިދޭ ހެއްކަކީ، ބޮޑުފޮޅުދޫ ކައުންސިލުން ހޮވާ އެންމެ ހިންގުންތެރި ކްލަބްގެ އެވޯޑު ވިދިވިދިގެން ތިން އަހަރު ކާމިޔާބުކުރުން. ކުޅިވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެމުން އަންނަ އާރުބީޖީން ވަނީ އެ ދާއިރާއިން ކުލަގަދަ ކާމިޔާބީތަކެއް ހޯދާފަ. ކުޅިވަރުގަ އާރުބީޖީގެ ކާމިޔާބީގެ ލިސްޓަށް ބަލާއިރު، އަވަށްޓެރި އަދި ވާދަވެރި މަތިވެރީގަ ބާއްވާ ޔޫއެސްސީ ރައުޗް ފުޓްސަލް މުބާރާތުގެ ތަށި ތިން އަހަރު ކާމިޔާބުކޮށް މިލްކުކުރުން ހިމެނޭ. މަތިވެރި އަމްސާ ކަޕް 2023ގެ ޗެމްޕިއަންކަން ހޯދީވެސް އާރުބީޖީ. މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން މާލޭގަ ބާއްވަމުން އަންނަ ގޯލްޑަން ފުޓްސަލް މުބާރާތުގަ ރަށް ތަމްސީލުކޮށް، އަތޮޅު ޗެމްޕިއަންކަމާ ޒޯން ޗެމްޕިއަންކަން ވެސް އާރުބީޖީން ވަނީ ހޯދާފަ. ރަށުގަ ބާއްވާ ކުޅިވަރު މުބާރާތްތަކުގަވެސް އާރުބީޖީން އަންނަނީ ވާދަކޮށް ކާމިޔާބީތައް ހޯދަމުން. އެގޮތުން ރަށު ފޯރި ޕާކް ވޮލީ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދި. ހޭންޑްބޯލް އެސޯސިއޭޝަން ކަޕްގަ އާރުބީޖީގެ އަންހެން ޓީމް ބައިވެރިވެ މުބާރާތުގަ ވާދަކުރި. އަދި އަރި އުތުރު ވޮލީ މުބާރާތުގެ އަންހެން އަދި ފިރިހެން ޑިވިޝަންގަވެސް އާރުބީޖީން ވާދަކުރި. އަދި ފިރިހެން ހޭންޑްބޯޅަ މުބާރާތުގަ ވާދަކޮށް ރަށް ތަމްސީލުކުރި. ކުޅިވަރުގެ ދާއިރާއިން އާ ޖީލެއް އުފެއްދުން އެއީ ކްލަބްގެ މުހިއްމު އެއް މަގްސަދު. އެކަމަށް ކުރާ މަސައްކަތުން ވަރަށް ބޮޑު ކާމިޔާބީއެއް އަދި ހިތްހަމަޖެހުމެއް މިހާތަނަށް ލިބިފައިވާކަން އާރުބީޖީން ފާހަގަކުރޭ. އިޖުތިމާއީ ހިދުމަތުގަވެސް އާރުބީޖީގެ ހަރަކާތްތެރިކަން ބޮޑު. ރަށަށް އަރައިގެން އަންނައިރު ބަނދަރުގެ އެއްކޮޅުގަ މަސްވެރިންނަށްޓަކާ ތައްޔާރުކޮށްފައިވާ ސަޅި މަސްކަނޑާ އައްޓަކީ މީގެ ހެއްކެއް. މަސްކަނޑާ އައްޓަކީ އަހަރެންގެ ބޭންކް ކޮމިއުނިޓީ ފަންޑު ކާމިޔާބުކޮށް ރަށުގަ ގާއިމްކުރި މަސްކަނޑާ އައްޓެއް. ބޮޑުފޮޅުދޫ ސްކޫލުގަ އަހަރެންގެ ބޭންކް ކޮމިއުނިޓީ ފަންޑުގެ އެހީގަ އާރްއޯ ޕްލާންޓެއްވެސް އާރުބީޖީން ވަނީ ގާއިމްކޮށްދީފަ. އަދި ފެން ބުއިމަށް ބޭނުންކުރާ ތިމާވެއްޓާ ރައްޓެހި ފުޅި ސްކޫލްގެ ހުރިހާ ދަރިވަރުންނަށާ މުވައްޒަފުންނަށް ވަނީ ހަދިޔާކޮށްފަ. އަތޮޅު ފެންވަރުގަވެސް އާރުބީޖީގެ ހިދުމަތް ވަނީ ފުޅާކޮށްފަ. އެގޮތުން އަލިފް އަލިފް އަތޮޅުގެ ހުރިހާ ރަށެއްގެ ހޮސްޕިޓަލް އަދި ހެލްތް ސެންޓަރުތަކަށް ތުއްތު ކުދިން ފެންވެރުމަށް ބޭނުންކުރާ ބާތް ޓަބް އާރުބީޖީން ވަނީ ހަދިޔާކޮށްފަ. ރަށު ކައުންސިލާ ގުޅިގެން ކޮންމެ އަހަރަކު ރަށުގަ ބާއްވާ ގުރުއާން މުބާރާތަކީވެސް އާރުބީޖީގެ ހިދުމަތުގެ ލިސްޓުގެ ކުރީގަ އޮތް މުހިއްމު ހަރަކާތެއް. މީގެ އިތުރުން ރަށުގަ ކުރެވޭ މުހިއްމު މަސައްކަތްތަކުގަވެސް އިސްވެ ހަރަކާތްތެރިވުމާ، ބޮޑުފޮޅުދޫ ކައުންސިލުން ހޯދަމުންދާ ފަޚުރުވެރި ކާމިޔާބީތައް ފާހަގަކުރުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުން ހިމެނޭ. އަޅުގަނޑުމެން ކްލަބްގެ އަމާޒަކީ ބޮޑުފޮޅުދޫގަ ކުޅިވަރުގެ ދާއިރާއިންނާ އަދި އިޖްތިމާޢީ ދާއިރާއިން އަދި އެހެނިހެން ދާއިރާއިން ވެސް ކާމިޔާބީތަކެއް ހާސިލުކޮށް، މި ރާއްޖޭގަ ނަން ފަވާލެވޭ ކްލަބަކަށް ވުން. އަޅުގަނޑުމެން ހާއްސަކޮށް ހާއްސަ އިސްކަމެއް ދެން ބޮޑުފޮޅުދޫ ކައުންސިލުން ކޮންމެ އަހަރަކުވެސް ހިންގާ ހަރަކާތްތަކަށް އަދި ކައުންސިލްގެ އަމާޒު ހާސިލުކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ އަމާޒެއް ހަމަ އެކެއްޗެއްގެ ގޮތުގަ ހަދައިގެން ކުރިއަށް ދިޔުން. އާރުބީޖީއަކީ އަހަރީ ޖަލްސާ ގަވާއިދުން ބާއްވާ ޖަލްސާގަ އެކި އެކި ފަރާތްތަކުގެ އަގު ވަޒަންކޮށް، ހިތްވަރު ދެމުން، ހިތްވަރު ހޯދަމުން، ހިތްވަރާއެކު ކުރިއަރަމުން އަންނަ އިޖުތިމާއީ ހިދުމަތުގެ މުހިއްމު ބައިވެރިއެއް.